హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక న్యూ గోండి సాంగ్ మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్, ఎక్సలెంట్ వీడియో వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. నేను పెట్టే ప్రతి వీడియో ఫుల్ సాంగ్తో అక్కడ చూడొచ్చు. సో ఇప్పుడు ముందుగా డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియోస్ పెట్టడం చాలా గ్యాప్ అయింది కాబట్టి ఎక్కువ మందికి వీడియోస్ రీచ్ అవ్వట్లేదు. కొంచెం షేర్ చేయండి ఫ్రెండ్స్, మీ వల్ల కొంచెం హెల్ప్ అవుతుంది నాకు. తప్పకుండా మీరు ఒక్కరికైనా ఖచ్చితంగా చేసుకోండి, షేర్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. సో దానికోసం 11 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు 1 బై 1 సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో చివరి దాకా చూస్తేనే మొత్తం క్లియర్గా అర్థం అవుతుంది, లేదంటే కన్ఫ్యూజ్ అవుతారు. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్గా ఏం చేద్దామంటే, ఫస్ట్ ఫోటోనిగా దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసి బ్యాక్ బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా. ఆ టైమింగ్ దగ్గర ఒక్క ఫోటో మాత్రమే యాడ్ చేసుకోవాలి. సో 16 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయండి. ఒక ఫోటో ఇచ్చిన సైజ్ ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ మళ్ళీ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక లాంగ్ ఫోటో వదిలేసేయాలి, మళ్ళీ పేస్ట్ చేసుకోవాలి. సో మళ్ళీ చిన్న సైజ్ ఫోటో వదిలేసేయాలి, పేస్ట్ చేసుకోవాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. సో ఈ ఫోటో పేస్ట్, నెక్స్ట్ ఈ చిన్న సైజ్ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఈ ఫోటోని పేస్ట్ చేసుకోవాలి. సో ఇంతటితో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో 26 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటికి మాత్రమే యాడ్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ ఈ ఫోటోనిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ మధ్యలో 2 ఫొటోస్ వదిలేసేయాలి, 3 ఫొటోస్ వదిలేసేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫొటోస్ వదిలేసేయండి,
మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఈ ఎఫెక్ట్ని మాత్రం 3 ఫొటోస్ వదిలేసి పేస్ట్ చేసుకోవాలి. సో గుర్తుపెట్టుకోండి ఫ్రెండ్స్, చిన్న సైజ్ ఫోటో ఉంటుంది, వాటికి మాత్రమే యాడ్ చేసుకోండి. సో చివరి దాకా సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇది చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. లాస్ట్ ఫోటో 26 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఒక్క ఫోటో మాత్రమే ఉంటుంది. లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి వీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇప్పుడు టైమింగ్ చెప్తా. 1 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వచ్చేస్తుంది. సో ఇప్పుడు కంటిన్యూగా 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. పేస్ట్ టైల్ అంటే సింపుల్గా వచ్చేస్తుంది. ఇప్పటి నుంచి కంటిన్యూగా ఒకటే ప్రాసెస్, 3 ఫొటోస్ వదిలేసి పేస్ట్ టైల్. సో చివరి వరకు ఒకటే, ఇలా కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా మొత్తానికి యాడ్ చేసుకోండి. సో చివరి వరకు 1 బై 1 ఇక్కడ ఫొటోస్ని కరెక్ట్గా యాడ్ చేసుకోండి. 10 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర, 12 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 14 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 18 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర, 21 సెకండ్ దగ్గర, మళ్ళీ 23 మిల్లీ సెకండ్ దగ్గర, 25 8 మిల్లీ సెకండ్ దగ్గర, లాస్ట్ 27 సెకండ్ 16 మిల్లీ సెకండ్. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఈ వీడియో చూసారు కదా, ఖచ్చితంగా లైక్ చేస్తారని అనుకుంటున్నా. నచ్చితే మాత్రం లైక్ చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.